천지는 건과운이요 이돌은 동서로다 사해산천 생긴 후 유정무용 생긴 인생 독신은 이 한갑이요 인세의 뜻이 없어 중국 산소나 구경갈 다 중원으로 들어가니 북호는 대국이요 취강은 강남이라 낙경에는 능천부요 태병천자도 흡쳐요 북경황색은 인대 대청황대 더 흡쳐라 삼심록도 버렸난데 흑수적수 갈라리 사항산을 버렸난데 산기초정걸론산이요 수지조적은 황해수라 국지조적은 큰 나라요 인지조적은 순도적 얼른 황해 일찍 내기 사방을 흘러내려 북만 봉이 생겼는데 동태산이 청농이요 남악산은 주작이라 그 물산이 백허데 북강산은 현무가 되고 중앙의 황병산은 사방산천 바라보니 오악은 조정이요 사해난 그 놈이 야경으로 올라가서 동정호를 바라보니 천연우산 시비봉은 구름밖에 벌어있고 수수공장천인데 고상의 오염들을 무가로 화답한다 양국산천 바라보니 동정호 7백리 선한명승 역에 오다 봉의 온산을 무경하고 상호 뜨던 구비산에 순민군의 붕화지니 아황령에 굳은 절 순민군을 찾으라고 상호산에 올라가니 소식조차 만년하나 소산강을 내려가리 산죽에 젖은 피흔죽이 불명하고 나양생중 구경하고 근성중 당도하니 보앙대강 경계하로다 보앙대상 보앙이들이 봉거대공 강자로다 옥궁화전을 매울갱여 침대 관인 성교수다 고상강을 들어가리 룩국천자동철학 경계북은 철학을 뛰고 어, 어.